폭염 속 직원들이 땀에 젖어 일하고 있나요? 여름마다 공장 안이 찜통 같나요? 폭염은 근로자의 건강을 위협합니다. 산업용 이동식 에어컨, 이제 선택이 아니라 필수입니다. 안전보건공단 이동식 에어컨 지원 사업으로 최대 3천만 원까지 비용의 70% 지원. 2026년 보조금 지원 사업 지금 바로 신청하세요. 선착순 마감됩니다. 현재 접수 진행 중. 근로자들의 건강일터 조성 지원 사업으로 미리 대비하세요. 상담문의 031-494-5161 주수성산업운반기계